मनी मनी मोर मनी सिनेमा ऑडियो रिलीज ऑडियो सिनेमा पाटल लेव का बट्टी गुरुगार वी मत स्टोरी चुपता संबंधी संबंधी स्टोरी चुपता अंत मरी मनी मनी मोर मनी चपकूद सपरेट स्टोरी डैरक्ट रिलायंस जेडी गारेडी गारो रिलायंस गारेडी गारिलायंस अलग जेडी गार चक्री गार खर्चे ओके अभी उद्देश्य అలా కాదు మనీ మనీ మోర్ మనీ చక్రవర్తి చాలా కష్టపడి తీశాడు చాలా మంది ఆర్టిస్టులు ఇందులో వాళ్ళందరినీ మేనేజ్ చేయడం అంటే సామాన్యమైన విషయం కాదు ఒక్క నిమిషం ఎవరిని కూర్చోబెట్టకుండా అద్భుతంగా తీశాడు మన సత్యనారాయణ గారికి మనీ మనీ మోర్ మనీ రావాలని చక్రవర్తికి మంచి పేరు రావాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను तो बहुत ही अच्छा और बढ़िया एक्सपीरियंस था चाल एक्सपीरियंस हीरोइंस तो तन का थोड़ा थोड़ा तेलुगु भी समझ में आने लगा मुझे अर्थमें ट्राई चेस्ट कुदर कुमला चाल मंदिर उल्ल असल कुदर स्पेशली ब्रह्मानंदम सर के साथ काम करने का मौका मिला ब्रह्मानंदम गारे बहुत अच्छा लगा हमारे और सबके साथ आपके साथ स्पेशली बहुत मजा आया परचम में चार साल प्राइजेसी का वेट बहुत होता है जिससे यही मेरा एक्सपीरियंस था एंड लास्ट में यही कहना चाहूंगा कि बहुत मजा आया मतलब भाग है थैंक यू फिल्म जेडी चक्रवर्ती के साथ सिद्धम थी सिद्धम करेक्ट और मैं ऐसा समझता हूं कि हर एक एक्टर को जेडी चक्रवर्ती के साथ काम करना चाहिए क्योंकि ये एक इंस्टीट्यूशन है वेरी गुड इधर मैं क्लारिटी एंकंटे जेडी चक्रवर्ती गारे वाल अद अद्भुत इंस्ट्यूट यूनिवर्सिटी आये दर मन ने चाला अच्छा ये उन्हें बराबर बोला मुझे लगता है अब इंस्टीट्यूट एज एन एक्टर मैं कहूंगा कि थोड़ा सा वक्त लगता है इनके स्कूल ऑफ थॉट में पहुंचने का और अपने आप को उस किस्म से मोल्ड करने का एक कैरेक्टर में लेकिन मेरे लिए थोड़ा सा अच्छा इसलिए था क्योंकि मैंने इनके साथ पहले से धम की हुई थी उनके आप जो बात कर रहे थे आधा घंटा बात करे तो मैं कैसा कर सकते आप देखिए दो चांस में एक चांस में एक दिन हिंदी में इंग्लिश में बात करते जीसस ऑफ लॉर्ड दूसरी बात मैं कहना चाहता हूँ कि ये बहुत ही जबरदस्त टास्क मास्टर है और ये मेरे को सेट पे बांटते थे बहुत ज्यादा मंची का मारने को नहीं बस मेरे को मारा नहीं कटले नंदू दागड़ ये दागड़ वेस्ट ना कर वेस्ट कर मंदू दागड़ ये आलवट ले बट ऑल इन ऑल बहुत ही मुझे अच्छा लगा काम कर ये नंदू दागड़ ना फुटी ना मतलब फुटी क्रम नहीं वाला और इस फिल्म में ब्रह्मानंदन जी हैं इनके साथ मैंने मेरे ख्याल दूसरी थी ब्रह्मानंदन मंडलवाद उन्दर है तो ना जिपड़ी की थी नहीं एंटेंडे मैं मैंने लेते हैं ब्रह्मानंदन मंडलवाद उन्दर है तो ना चली हाँ ब्रह्मानंदन मंडलवाद उन्दर है ने मात्र ऐसे ताज उच्ची ना सरे पोतने एडजस्ट सही वाली हाँ ये जो फिल्म देखेगा हाँ वो उठ नहीं पाएगा वो देखकर रह गए हाँ ये सिनेमा चूस लेवल लेवल अकड़े कोचिंग पता एंकंटे अंत अद्भुत चकटे अनुभव मैं वापस जाके रोती थी मतलब मैं रोती थी पूरा रात
रोती रहती थी ये रूम के लिए क्योंकि दीदी तो बहुत स्ट्रिक्ट है और बहुत चिल्लाते थे मेरे ऊपर और मैं इसके लिए बहुत शुक्रगुजार हूँ क्योंकि मैंने बहुत कुछ सीखा और మగోని నవ్వే ఆడదాన్ని నమ్మకూడదు నవ్వుతూ చెప్తుంది కాబట్టి చాలా ఏడ్చేదాన్ని ఎందుకంటే చక్రి గారు చాలా స్ట్రిక్ట్ ఆయన చెప్పిన కరెక్ట్ గా చేయాలి ఆయన చెప్పిన ట్యాక్ చేసేదాన్ని కాదు సరిగ్గా రాలేదని బాధపడేదాన్ని అందువల్ల దట్స్ వై హన్ మై రోతాత అందువల్ల ప్రతిరోజు నైట్ చేసేదాన్ని కానీ చక్రి ఈ ఒక్క రోజున్నా నన్ను అనుకున్నా కానీ అప్పటికి దొరకలేదు అప్పుడు ఏడ్చా अच्छा और जो भी मैंने अभी कहा वो सब झूठ था क्योंकि मेरे लिए ये एक्सपीरियंस बहुत ही मजेदार था और जेडी तो मेरे साथ सिख भी थे लेकिन बहुत अच्छे भी थे और सब अंत मंच अंत मंच मन दिल अच्छा थे बहुत और सब लोग क्रू पे मेरे कोस्टार सब लोग मेरे साथ बहुत अच्छे से रहते थे और मिगता वाल अंदर नाथ मंच लेकिन एवरीथिंग परफेक्ट ओके फाइन एंड एवरीवन बिकेम लाइक अ फैमिली टू मी अंदर फैमिली लाग उंडे वाल्लम चक्री तप्प अदोक अद्भुतमैन एक्सपीरियंस ओके थैंक यू मैन आई से फ्यू वर्ड्स अबाउट ब्रह्मानंदन जी सो दैट ही विल ट्रांसलेट ओके मैं बहुत लकी फील करती हूँ कि मैं ब्रह्मानंदन गारू के साथ मुझे मौका मिला काम करने के लिए माय मदर ब्रह्मानंदन गारू बहुत क्लोज का उड़े वाले नहीं या डैडी लाग मेरे चार साल खींचे हुए సో కొత్త హీరోకి కొత్త స్టార్ పుట్టబోతున్నాడు ఆయన ఎవరో కాదు ఖాన్ దాదా ఇస్ బ్యాక్ అగైన్ సో బ్రహ్మానందం గారు విశ్వరూపం సినిమాలు చూస్తారు మీరు అవి నేను డబ్బింగ్ కూడా చెప్పేశాను ఇంకా చక్రి గురించి చెప్పాలంటే మల్టీ టాలెంటెడ్ యాక్టింగ్ చేస్తూ డైరెక్షన్ చేస్తూ షార్ట్ లో సజెషన్స్ ఇస్తూ ఈ సినిమాలో చాలా కష్టాలు పడ్డాడు సో ఆ ప్రతిఫలం అంతా 26 మనీ మనీ మోర్ మనీలో సక్సెస్ సాధిస్తుందని ఆశిస్తూ అలాగే మా కో యాక్టర్ స్ప్రైట్ హీరో అండ్ ముకుల్ బ్రహ్మానందం గారు అలాగే కృష్ణమల్లన్న గారు అదే ఇక్కడ సాటినట్టు పెద్దలకి అందరికీ ఆశీస్సులు తీసుకుంటూ పెద్దల దగ్గర తాత మా బాబాయ్ మా రఘుగాడు పిక్నిక్ లో జరిగింది షూటింగ్ అంతా సో డెఫినెట్ గా సినిమా ఎవరిని డిసప్పాయింట్ చేయదు మనీ మనీ ఆ రెండు సినిమాలు ఏ రేంజ్ లో ఉన్నాయో దానికన్నా బ్రహ్మాండం రేంజ్ లో ఉంటుంది ఆశిస్తూ థ్యాంక్ యూ నలుగురు హీరోలు చక్రవర్తి కవిన్ ముకుల్ అండ్ బ్రహ్మాజ్ వీళ్ళతో పాటు త్రూ అవుట్ జరుగుతున్నటువంటి క్యారెక్టర్లో త్రూ అవుట్ జరుగుతున్న కథలో వీళ్ళందరూ ఒకళ్ళు ఎంటర్ అయితే వచ్చి ఒక అద్భుతమైనటువంటి పీక్ అలా గ్రాఫ్ అలా వెళ్ళిపోయి విపరీతంగా నవ్వించే కామెడీ ఈ సినిమాలో ఉందని చెప్పడానికి ముఖ్యంగా రొటీన్ సినిమాలా కాకుండా సాంగ్స్ ఫైట్స్ క్లైమాక్స్లు ఇలాంటివన్నీ లేకుండా ఒక అందంగా హాయిగా ఒక మంచి పద్ధతిలో వెళ్ళిపోయి హ్యాపీగా నవ్వించే సినిమా నవ్వి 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 బయటకు వచ్చిన తర్వాత చాలా బాగుంది హాయిగా నవ్వుకున్నామని ఒక మంచి ఎంటర్టైన్మెంట్ తో కూడిన సినిమా తర్వాత ఎక్స్పెరిమెంట్ సినిమా కూడా ఇలాంటి సినిమాలు చూసి హ్యాపీగా నవ్వుకుని ఆనందించి మీరు చక్రవర్తి లాంటి మంచి దర్శకుల్ని మీరు ప్రోత్సహిస్తే ఇంకా ఇట్లాంటి సినిమాలు ఎన్నో చక్రవర్తి తీసి మనందరినీ ఉత్తేజపరుస్తారని మనస్ఫూర్తిగా ఆల్ ద బెస్ట్ ఇందులో చాలా మంది చెరపయ్య ఆయన ఇంకా చాలా మంది రాలేదు జీవ నాగబాబు చంద్రమోహన్ సెంధిల్ తమిళ్ సెంధిల్
ఇలా ఏ క్యారెక్టర్స్ ఎవరెవరు కావాలంటే రమాప్రభ గారు ఇంకా నా వైఫ్ క్యారెక్టర్ రేఖ ఒకప్పుడు హీరోయిన్ ఇలాగా చాలా మంది రాజీవ్ కనకాల అతని వైఫ్ లక్ష్మీ పాప పేరు మయూరి ఇందాక వచ్చిన అబద్ధం చెప్పారు ఏంటంటే మమ్మల్ని అందరి గురించి చెప్తూ దీంట్లో నేను ఉన్నాను అని కాదండి కేవలం యాజ్ బ్రహ్మాజీ చెప్పినట్టు హీ హెడ్స్ ద షో అందుకనే ఇట్స్ లైక్ కాంగారా ఇస్ బ్యాక్ అగైన్ దట్ వాట్ వి మీన్ ఇట్ అండ్ హీ లిటరలీ అంటే ఇప్పుడు నేను ఆయన గురించి నాకు ఎలా కోఆపరేట్ చేశారు అవన్నీ ఆయన చెప్పనండి బికాజ్ ఐ థింక్ వాజ్ ఆల్రెడీ సెడ్ ఇనఫ్ అబౌట్ ఇట్ బట్ ఐ థింక్ హీ ఈజ్ ద సర్ప్రైజ్ ప్యాకెట్ అండి బ్రహ్మానందం గారు చేసిన కుంఫు అవ్వచ్చు కరాటే అవ్వచ్చు స్నేక్ డాన్స్ అవ్వచ్చు ఐ థింక్ ఇట్ అవుట్ స్టాండింగ్ అండి సో ఐ రియలీ థ్యాంక్ హిమ్ అ లాట్ సో దట్ గోస్ విత్ బ్రహ్మానందం గారు థ్యాంక్ యూ సార్ ప్లెజర్ ఇస్ ఆల్ మైన్ నాకు నేను ఒక వ్యక్తి ఉన్నాడండి నేను చాలాసార్లు చెప్పాను వాడికి నువ్వు చాలా మంచి డైరెక్టర్ అవుతావు నువ్వు ట్రై చేయాలి అని డెఫినెట్గా ఆగరా చెప్పని అది వాడి గురించే బట్ చెప్పని నన్ను టెరిఫిక్ ఐ థింక్ హిస్ గాట్ టెరిఫిక్ సెన్స్ ఆఫ్ టైమింగ్ అండి అంటే మీరు చెప్పండి మీరేమా టెరిఫిక్ సెన్స్ ఆఫ్ టైమింగ్ అండి వేణుకి ఇచ్చినా చెప్పనండి మేమందరం విపరీతంగా ఎంజాయ్ చేసాం నాకు దీంట్లో ఒక మంచి ఆడియన్స్ మా కో ప్రొడ్యూసర్ సురేష్ అండి తన జడ్జిమెంట్ అంటే నాకు ఐ రియలీ వాల్యూ